నెక్స్ట్ వచ్చి వెరైటీ కంచి పట్టులో ఇంకొంచెం ఎక్స్పెన్సివ్ కాస్ట్. ఇప్పుడు అంటే పెళ్ళిళ్ళ సీజన్ కదా, సో మనం ఇంకొంచెం మరి ఇప్పటి వరకు ఏంటంటే 8 నుంచి 15 వరకు కొంత వెరైటీ చూపించాం. వితౌట్ బార్డర్, అలా కంచి బార్డర్, చిన్న బార్డర్, గ్యాప్ బార్డర్, ఇలా చాలా వెరైటీస్ ఉన్నాయండి. ఒక 100 శారీస్ దాకా ఉన్నాయి. వీడియోలో సమయాభావం కదా, మరి వీడియో మనం ఎక్కువసేపు ఇవ్వలేం కాబట్టి మీకు కూడా బోర్ కొట్టకూడదు కదా, అందుకోసం శారీ గురించి వివరిస్తూ చెప్పాము. అయితే ఇప్పుడు నెక్స్ట్కి వెళ్తున్నాం, అంటే 15 నుంచి 25,000 వరకు కంచిపట్టు శారీ. ఇది చాలా బాగుంది. ఇది పింక్ పైన మొత్తం గోల్డెన్ బూటీ వచ్చింది. బ్లౌజ్ కూడా సెల్ఫ్ వచ్చింది, పట్టు పింక్ కలర్. బ్లౌజ్ కూడా సెల్ఫ్ బ్లౌజ్ వచ్చింది. సో మనం బాటిల్ గ్రీన్ ఆర్ నేవీ బ్లూ బ్లౌజ్ వేసుకోవచ్చు. ఈ బార్డర్ పెట్టుకొని బాడీకి మనం ఆ కలర్ ఇచ్చుకోవచ్చు, కాంట్రాస్ట్ ఏదైనా వేసుకోవచ్చు. లేదంటే సెల్ఫ్ కూడా బాగుంటుంది. సెల్ఫ్ కూడా బాగుంటుంది. ఇది చాలా బాగుందండి, పట్టు పింక్ చూస్తున్నారు కదా. చీర అంతా కూడా ఏంటంటే మనకి గోల్డ్ బుట్టీస్ అంతా, బార్డర్ వచ్చి కంచి బార్డర్, చాలా బాగుందండి. ఇది ఎంతవరకు ప్రైస్ ఉంటాయి మనకి? ఇది 16,000 ఉంటుంది. అంటే బార్డర్ని బట్టి ప్రైస్ కొంత మారుతూ ఉంటుందండి. నేను అప్రాక్సిమేట్గా కొంచెం అడిగి నేను చెప్తున్నా. మీకు ఒకవేళ నచ్చితే మాత్రం మీరు స్క్రీన్ షాట్ తీసి సుధకి మీరు ఫోన్ చేసి మాట్లాడుకున్నప్పుడు నేను అడిగిన డిస్కౌంట్ కూడా కొంత యాడ్ అవుతుంది కాబట్టి మీకు కొంత తగ్గుతూ ఉంటుంది. సో ఏంటంటే బార్డర్ని బట్టి ప్రైజులు మారుతూ ఉంటాయి. ఇప్పుడు చూపించే శారీస్ అన్నీ కూడా ఏంటంటే 15 నుంచి స్టార్ట్ అయ్యి 25,000. ఓకే, 1 by 1 మనం చూపిద్దాం. నెక్స్ట్ ఈ కలర్కి వెళ్దాం సుధా. ఈ కలర్ నాకు చాలా బాగా నచ్చింది, మంచి ఇంగ్లీష్ కలర్ కదా. ఇది బ్లూకి మంచి నేవీ బ్లూ పర్పుల్ మిక్సింగ్ లాగా ఉంది. వచ్చింది. పళ్ళు వచ్చేసి మనకి టిష్యూ పళ్ళు వచ్చింది. చూస్తున్నారు కదా, చాలా బాగుందండి. ఇలా చేతి వేసుకుంటే ఇంకా క్లియర్ కనిపిస్తుంది. ఇలా వచ్చిందండి. బార్డర్ వచ్చి మనకి ఏంటంటే పర్పుల్లో వచ్చింది. చీర అంతా కూడా మంచి ఇంగ్లీష్ కలర్ వచ్చింది. చీర అంతా కూడా మీకు గోల్డ్ జరీ, చాలా బాగుంది. ఈ చీరలు వచ్చి ఏంటంటే మీకు 15,000 నుంచి స్టార్ట్ అయ్యి 25,000 వరకు ఉంటాయి. మీకు ఏదైనా నచ్చితే కనుక మీరు స్క్రీన్ షాట్ తీసి పెట్టుకొని సుధకి మీరు ఫోన్ చేస్తే తను మీకు వీడియో కాల్లో చక్కగా శారీస్ అన్ని కూడా 1 by 1 చూపిస్తుంది. సో మీకు నచ్చింది మీరు తీసుకోవచ్చు. నా డిస్కౌంట్ కూడా కొంత యాడ్ అవుతుంది. నెక్స్ట్ కలర్స్ కూడా మనం చూపిద్దాం సుధా. దీంట్లో మంచి రోజ్ పింక్ అండి. రోజ్ పింక్ చాలా బాగుంది. మంచి రోజ్ పింక్ కి కొంచెం డార్క్ పింక్ కలర్ బార్డర్ వచ్చింది. నేను చెప్పే మీ స్టైల్ కలర్ కంటే కూడా నేను చెప్పేది ఏంటంటే లోటస్ కలర్, మంచి లోటస్ కలర్ ఉందండి. చాలా బాగుంది. తామర పువ్వు ఉంటుంది కదా, దాంట్లో కొంచెం లోపలికి వెళ్ళే కొద్ది డార్క్ కలర్ ఉంటుంది, ఆ కలర్ లో ఉందండి. చాలా బాగుంది చీర. చీర అంతా కూడా గోల్డ్ వీవింగ్ కదా. ఇదంతా బ్రైడల్ లుక్ కి బాగుంటుంది. ఇది మంచి రెడ్ బార్డర్ వచ్చిందండి. మిడిల్ అంతా కూడా గోల్డ్ వచ్చింది. గోల్డ్ టిష్యూ వచ్చింది చీర అంతా కూడా. థ్రెడ్, రెడ్ కలర్ థ్రెడ్ అండ్ గోల్డ్ మిక్సింగ్ వచ్చింది. చాలా బాగుంది. ఈ చీర మెటీరియల్ కూడా చాలా సాఫ్ట్ ఉంది. కంప్లీట్ హ్యాండ్లూమ్ అండి. ఫ్యాబ్రిక్ కూడా చాలా బాగుందండి. ఇది ఏంటంటే చీర అంతా వచ్చి మీకు సిల్వర్ గోల్డ్ మిక్స్ అవుతుంది. చీర అంతా కూడా వచ్చి ఏంటంటే మీకు గోల్డ్ కలర్ లో వచ్చింది. తను చెప్తున్నట్టుగా రెడ్ కలర్ బార్డర్ అండి. బ్లౌజ్ కూడా రెడ్ కలర్ లో వస్తుంది. చాలా బాగుంది. ఇవన్నీ కూడా పెళ్లి కూతురికి అంటే ఇంకా పెళ్లి కూతురికి చాలా బాగుంటాయి చీరలు. మనం కట్టుకోకూడదని కాదు కానీ మనం కూడా కట్టుకోవచ్చు. చాలా బాగున్నాయి. ఇది పింక్ కలర్, ఇది కూడా చాలా బాగుంది. నువ్వు చెప్పిన పింక్లోకి వస్తాం ఇప్పుడు మనం. కొంచెం పర్పుల్ పింక్ మిక్స్ అవుతూ గోల్డ్ వీవింగ్ తోటి వచ్చిందండి. సిల్వర్ కూడా మిక్స్ అయింది. సిల్వర్ కూడా చీర అంతా కూడా టిష్యూలో వచ్చిందండి. మీకు ఈ చీర అంతా ఏంటంటే సిల్వర్ గోల్డ్ మిక్స్ అవుతూ చాలా గ్రాండ్ లుక్ ఇస్తుందండి. బార్డర్ వచ్చి మంచి రెడ్ కలర్లో బార్డర్ ఉంది. మీకు బ్లౌజ్ కూడా అలా వస్తుంది. ఈ శారీస్ అన్నీ కూడా ఏంటంటే మీకు 15 నుంచి 25 వరకు ఉంటాయండి. సో నేను ఏంటంటే లైట్ బ్లూ కలర్, మంచి కలర్ ఇది కూడా కదా. ఆనందం. దీంట్లో కూడా చాలా కలర్స్ ఉన్నవి, కాకపోతే మనం వీడియోలో అన్ని శారీస్ చూపించలేం కదా. సో వీడియో కాల్లో కానీ లేదంటే డైరెక్ట్ వచ్చినా కూడా చూసుకోవచ్చు. ఇప్పుడు చూపించిన ఈ బ్రైడల్ వేర్కి సంబంధించండి నేను ఊరికే మీకు ఒక 6 కలర్ల వరకే చూపించాను. కానీ ఇంచుమించు ఇవి కూడా ఒక 50 చీరల దాకా ఉన్నాయి. సో మీరు ఒకసారి రాగలిగితే చక్కగా మీకు నచ్చింది మీరు సెలెక్ట్ చేసుకోవచ్చు. ఎందుకంటే మంచి క్వాలిటీ, మంచి కలర్ కాంబినేషన్, డిజైన్స్ అన్నీ కూడా బాగున్నాయి. సో మీకు ఏదైనా నచ్చితే స్క్రీన్ షాట్ తీసి సుధకి మీరు కాల్ చేయొచ్చు. నేను ఆపుతాలే. ఎవరైనా ఉన్నారా పిల్లలు? అత్తమ్మా ఆ పిల్లలు లేరా? అమ్మాయి ఉంటుంది కదా. అవునా, ఎక్కడ పోయింది? సుచిత్ర ఎక్కడ వెళ్ళింది? ఏమో మరి, బయట ఉండదు.